위례 신도시에 새롭게 오픈한 위례 바른동물 의료센터, ITM-PAS, IT모션이 통신, 네트워크, AP, PC 조립과 설치, 무인 경비, CCTV, 그리고 통합카드 단말기까지 병원 개원에 필요한 모든 IT 시스템을 한 번에 책임졌습니다. 한 곳에서 시공 설치, AS까지 일괄 관리하니 문제 발생 시에도 빠르고 책임감 있게 처리할 수 있습니다. 지문인식, 무인경비, 지능형 카메라, 인트라넷 네트워크까지 최신 기술로 안전하고 효율적인 의료 환경을 완성했습니다. 병원, 유치원, PC방, 사무실 등 IT 통합 솔루션이 필요하다면 지금 바로 IT모션에 문의하세요. 영상이 도움이 되셨다면 구독과 좋아요, 알림 설정까지 부탁드려요. 병원 IT 한 번의 끝! 위례동물 의료센터 통합 솔루션 시공기